สวัสดีค่ะพี่น้อง สวัสดีค่ะ สวัสดีค่ะ มื้อนี้สาวเจยบ้านหัวนาพาเลาะ กะพามาเลาะใกล้ๆ เด้อค่ะเด้อ ทางหม่องเคยหาเห็ดหาหาว สิพามาเอาเห็ดเด้อตาทอง เอาเห็ดหยัง เห็ดหลังแหล่ เคยเห็นบ่ตาทอง ว้าย หลายนี่เด้อลูกเด้อ พามาเบิ่งธรรมชาติเด้อค่ะเด้อพี่น้อง อีสานบ้านนาเฮา คือจั่งแล้งไวแท้ เนี่ย โอ้ย คือแห้งไวแท้ ว่าสิมาเก็บเห็ดตับเต่ารอบสุดท้าย ตายเถอะ หม่องนี้ก็บ้านแคดอนเด้อค่ะเด้อ วิษณุ คึดฮอด อ๋อ ผักโป่งผักโตมแห้งเบิดตัวนี้ ปลาอยู่นี่เขาเจ้าให้หาได้ตัวนี้ ได้ คันบ่ย่านปิ้ง อาจสิเอาอันนี้มานำเนาะเพิ่น อัน แหกับด่างสอน สอนเดี๋ยวบ่ลึกเด้นี่ นี่หั่น เออ นี่ต้นนี้หยัง มาหาหยังสารคาม เอาทุกอย่างที่กินได้ ของอีสานบ้านเฮากินได้เบิดครับ แซ่บๆ เนี่ย หม่องจั่งซี้ล่ะมันแซ่บ นี่บ่มีขี้หนีหน้าบ่ มันต้องมายามมื้อคืน ยามตอนกลางคืน เด้ ตาย หมู่เฮามาบ่ทัน ตั้งเป้าผิด โอ้ เดือนหกน้ำก็หมด น้ำก็ ต้น โอ้ย น้ำมีมันก็มา มันก็มี หาหมดสิ หาหมดสิ อนาคตนายพรานเนาะ นายพรานเนี่ยเอ้ย เอาผักโป่งไปแจ่วแหน่เพิ่น เขาอยากแจ่วผักโป่ง ครับ เออ นี่ เดี๋ยวสอดส่องสายตาก่อนพี่น้อง บ่มีดอก หางหมิ่มหางเหมิ่ม ปีนี้รู้สึกว่าสิแล้งไวแฮง ผิดคาดเลย ถ้าเจอตั้งไว้ผิดเลย ห้อยเขามาลุยตัวนี้ บ่ได้เอาผ้ามาเปลี่ยน เพิ่นสิลงได้ติบัดนี้ ตาทองที่ได้ใส่เกิบบูทคนเดียว แก่เกิบบูทดอกเท้า ห่วย อุ้ย คนใส่เกิบบูทดีๆ แก่เกิบบูทมาวะ เก็บ อุ้ย เก็บ ผุนเท่าผุนงาม ตะกี้เนาะ ตะกี้เป็นพื้นงามงาม มันโลมเด้ เดี๋ยวเอาวิว ก็มันสาวันนี้ เป็นเอาสา อันนี้ว่าเราที่มันแหละเนาะ ซ้อนขึ้นบ่ได้ด้วยบัดนี้ เอาอีหยังอีก อยากเอื้อม ก็ถือใจเพิ่น เอาเลย หอดมื้อแลงเลยแม่ ไม่ติดหลุดก็ได้ เพิ่นว่าจะมาเอาเห็ดแท้ๆ มาได้ โอ้ยตาย เอาเห็ดหน้านี่มันเกิด งามเนาะ ดอกผักโป่ง แจ่วแซ่บๆ เด้อนี่ แจ่วสดกะแซ่บ ลวกกะแซ่บเด้อค่ะพี่น้อง ผักสีม่วงมีประโยชน์ อิหยังตาทองลึก เปล่าเดี๋ยวของมันหายไปเอง มันโลมแฮงเนาะ โลมก็บ่ต้องเอาดอก เอาโลดนั่น มันมีอยู่นั่น ลงไปเอา เออ มันโลมแฮง มันบ่มีผ้าเปลี่ยนเลยว่ะ เบิ่ง เบิ่ง เป็นหยังคนอันนี้สั่ง คนมัน คนมันได้ พอเท่าหนึ่งสั่งเบิ่ง เหี่ยวหยอด เจ้าโศกหาหยังละ หากบมันเต้นดิ กบสิ คนมันหา โอ้ย ปีที่แล้วเด้อค่ะพี่น้อง ที่เขาเจอมาสองคนกับคุณยายจาเมกานี่ ยังบ่ทันบกซ้ำ แล้วก็มันสิ ยังดอกไม้ นี่ต้นนี้ งามเลย ดอกเต็มเลย เป็นปืดเลย ต้นนี้บ่ อันนี้เลยเนาะ แห้งไวคักเลย เขาเฮ็ดนาปัง นาปังใดเขาก็บ่ได้เอาน้ำหม่องนี้ดอก เพราะว่าเขาเอาน้ำจากห้วยทับทัน โอ้ เก็บงามเนาะ บรรยากาศงามดีเนาะ เนาะพี่น้องเนาะ ไม่หยัง บ่คือตางานดอก คนขับรถเนี่ยมันติดเกิบ ตาทอง แคะ นี่ นี่เด้ แต่มันก็สิลอยมาตัว ไปย่างว่าสิพูดออกมาหุ่น วิต ไปได้บ่ คนทางหลังมีแต่บักเอกได้บัดนี้ ก็จะได้วิต เอา ฮะ เหี่ยว ไปร้านมันก็เหี่ยว ละแหละตาทองพ่อละ ไปเด้อ หลายล่ะ ฮะ มันโลมน้ำ หยังสองยายเพิ่นย่างวนไปวนมาอยู่ ห่วย พาพี่พาน้องมาชมบรรยากาศตัวนี้ เจ้านั่นตัวส่วน ตัวนี้หยังอะพี่น้อง ดอกหยัง คือสีหอมๆ ดอกอีหยังนี่ ดอกอีหยังนี่เพิ่น บ่รู้จัก บ่เคยเห็น เพิ่งเห็นมื้อนี้เป็นครั้งแรก มันเป็นคล้ายๆดอกสะแบง แต่ว่ามันเป็นสีขาว นาลีผลบ่ มาหม่องใหม่เด้อค่ะพี่น้อง บัดนี้มาโคกมาป่า บางหนึ่งพาไปลุยขี้ตุ่ม อะไร ใช่กันโลกมันสีพี่น้อง ห่วย นี่ได้ได้แล้ว เอาหน้านี่ก่อน หอมดีแท้ เออ หน้านี่แท้ เห็นบ่เฒ่า พากันมาเล่นโคกเล่นป่าเด้อค่ะพี่น้อง มากก็มา แต่มีแต่คนสลาดบ่ฮู้เอาหวายมาหวายนี่ คนแหน่ก็ว่าเอาดอกมัน คนแหน่ก็ว่าเอาหน่อ เขาก็เอาหน่อนั่นถูกต้องแล้ว ไป มีหยังยายทวน แม่นอยู่ มื้อนี้ยายๆ แล้วว่าอยากมานำพอดี หลานไข้แล้วว่า โอ้ย แล้วอุตส่าห์นึ่งข้าวเหนียวแต่ตี 3 เตรียมตัวสิมานำแล้วว่า มา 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 มาเพิ่น เขาสิเอาให้ ก็แม่นละหัวเอามา มันสิมา จะหักถิ่มอยู่วาวาวเวิง นี่ ต้นนั้น แกไปทางไหน แกไปปองพุ่น โอ้ นี่เด็ดต้นหวายใหญ่ แต่ว่าตาทองสิเอาตัวนี้ไปเฮ็ดธนูวาว แม่พันบ่ได้ ไปกระทั่งพันเพียงไหน ขึ้นไปนั่น ขึ้นไปสิล่ะ ขึ้นได้ ขึ้นได้ มีหยัง มีหยัง คนบ่ถืกสโลกติเนาะ มีหยังเพิ่น ตกเครือไม้ เฮ้ย แต่มึงเห็นเขาหัวขาดเลย ของเครือไม้กับลม ไอ้นี่มึงเคยเข้าป่าเข้าดงบ่ล่ะ มีซ้ำกันกับป่านี่ ได้อยู่ครับ เอาผ้าขึ้นหลังเลยก็ได้ ผ้าเอา ให้เสียง บ่ใหญ่ ถามเบิ่งพี่น้องว่าเขากินจังได๋หลายนี่ โอ้ย ถามเบิ่งพี่น้องเบิ่งเขากินจังได๋ เขากินยอดมัน แต่ว่ามันบ่ใหญ่ มันลำบ่ใหญ่ โอ้ย จะแม่นแสดงหนังให้ลาวหัวสั่ง ฝาของใส่ เอาอันไหน เอาหวายเป็นบ่ ใช่ครับ นั่น บ่เคยเอาจักเทื่อครับหวาย โอ้ย ว่าแต่ได้ผัวครู ว่าได้แท้ได้ผัวออฟฟิศ ใส่ นี่เพิ่น นี่ ตายแล้ว ปานนั้นสิพาไปเอาหวายเพิ่นว่า มานี่ที่รัก นี่ เซาะเอา เซาะเบิ่ง เซาะเป็นบ่ เซาะหน่อมัน หน่อหวายแหม โอ้ย นั่งพิจารณาชอบต้นหวายอยู่ แม่เอ้ยแม่ สู้แม่ก็บ่ได้ มันต้องเป็นแหม ดีๆ ให้มันแม่นแน่ เพิ่นอย่าไปเกินจังสั่นติล่ะ เอาทางกลาง เสียมบ่เข้าพี่น้อง เสียมบ่คม เสียมเข้าอยู่ คนนั่นแหละบ่ชำนาญ ว่า ระวังหนามมันเด้อพี่น้อง แกงใส่ไก่แซ่บๆ เพราะว่าแกงใส่กระดูกอ่อน หาเบิดโคกสิได้พอแกงบ่ล่ะเพิ่น สับตัวปลายออก นั่นนี่ เอาแต่ลำ นั่นนี่บ่ล่ะ ฮะ เป็น มันมีบ่ ลองคนเบิ่งยัง คนน่ะ มันเป็นใบที่เธอ แต่ว่ามันบ่มี ยังบ่ทันมีนะ ต้องหน่อขึ้นมาหน่อย ๆ นะ คือหน่อใหม่นี่แหละ ติ นี่ต้นมันนี่นี่ หากบอกมันบ่เคยเอา มีแต่ครูบาใหญ่ตัวนี่ เขามีแต่คนฮู้ว่าแต่แกล้งซื่อๆ จักเขาเอาหน่อหวายเป็นจังใด เออ เสียเลยนะ ทายเบิ่งให้ถามให้เขาเบิ่งเอาหน่อหวายเป็นแบบใดเกิดมาก็บ่ทันเอาหน่อหวาย เขายูทูบเบิ่งสาวเจยเขาก็สิว่าติเนาะ เอาแต่หน่อเด้อ โอ้ย โอ้ย ใหญ่เอาหน่อหวายเขาเอาเป็นบ่เนาะนี่ โอ้ย นั่ง เอาแบบนั้นดอก มึงเห็นเขาขายบ่ นั่งเหลาหน่ออยู่ เบิ่ง มึงเห็นเขาขายบ่ คือจังเขามันเป็นบ่ ขายเขาเจ้า คือจังเขาเจ้าตัดเหง้าไปได้เด้ เนาะ คันบ่ฮู้เอากะโค้ง ตัดตาม เขาจะพาไปทางไหนอะ เยี่ยม ย่า ย่า เยอะๆ อยู่ เป็นหยัง ย่า เพิ่นว่า ถ้าเกิดว่าเขาสิว่า เออ เอ้ย มาถึงมาตาย เขาตีแปะแปะแปะอันนี้เลย อันนี้มันเป็นหวายแห้งแม่นบ่ที่ตาทองเอานี่ ก็นี่แหละ เออ เขาตี เขาเอาน้ำออก เขาก็ตีออกไป ลูกปลาได้วิทย์ เอาหน่อมันพุ่นเด้อ บ่นี่ดอก หนทางอ้อมโคกอยู่ ว่าเว้าถึงการเอาหน่อหวายที่สิเอาไปแกงนี่ สาวเจยก็บ่ทันเคยเอาเป็นกิจลักษณะเลยเด้อค่ะพี่น้อง มีแต่ครูใหญ่มานำกันเด้อค่ะเด้อ ก็เลยบ่ฮู้ว่าสิเอาจั่งใด เอาจั่งใดบ่เป็น ก็เลยเอาจั่งใดบ่เป็น ก็สรุปก็สิมาส้มโคกส้มปลาเท่านั้นตัว มาเด้อ มาเด้อ ยัง รอหาไว้ รอหาไว้ โอ้ย จะแม่นนานฮอดไอ้หน้าหาเห็ดเด้ แม่งหยังสิขุดนำโคกนำปลาก็บ่มีเด้อค่ะพี่น้อง นอกจากคนเพิ่นมาหา โอ้ นี่เด้ นี่เด้ คนเฒ่า เห็นคนเฒ่าเพิ่นมาอยู่ เพิ่นมาหาสิ่งเคลื่อนไหวอยู่นำป่า เด้ นี่เด้ อู้ ตาทองตัวนี้มันปวกกินเลยแหม นี่ นี่ อุ้ย สุดยอดเลยตาทองนี่ นั่นแหละ มันลำน้อย นะ มันน้อยเด้อ พอดีเด้อเขา เอาไปเป็นแส่คือสิดีคือ ปล่อยจับเอานี่อีก แต่ว่าตัวนี้มันเป็น ก็มาเบิ่งตัวนี้ ตัวนี้หนอ เขาเอาจะไดน้อพี่น้อง เอาปลาลอยนี่มันบ่ ปลาเลาะโคน เขาขายคือจังมันเป็นบอกไงได้น้อง เออ นั่นหวายไง ตัวนี้หวายหน่อยเนาะ หวายนี่บ่รู้เนี่ย ก็เห็นอะโบมันเอาตัวนี้แหละ ยังนี่เนาะ สิเป็นไม้แซ่แล้วพี่น้อง โอ้ สงสัยกินบ่ได้ดอก คันเอาไปนี่ก็ต้มประมาณ 3 สัปดาห์จั่งสิได้กิน จั่งสิเปื่อย บ่ได้นี่ดอก มัน เขาเจ้าก็บ่ฮู้คือกันว่าเขาเอาแบบใด เห็นแต่โบลูกเขยใหญ่ๆ เอาให้เบิ่งอยู่ แต่ว่า หรือว่าเขาบ่ได้เอาหน้านี่ เขาเอาหน้าฝนหรือเปล่า จะมันสิอ่อน เนาะ สงสัยมาผิดอีกแล้ว ไป มึงลอยหมดตากะคน กูว่าจะพากูเข้าป่ายามนี้ โอ้ย เออ ชื่อเยี่ยม แจ๋ว ไป โอ้ย ยามนี้มันสิมีหยัง โอ้ย เห็ดก็บ่มี ก็พามาเล่นเนาะ พามาเปิดหูเปิดตา พามาเปิดหูเปิดตา อยากมา อยากได้ คือบ่พากูไปห้องแอร์แน่ คือสิว่าแหละ บ่อยากกินแต่เห็ดอันนั้นแหม ผักอันนั้นแหม ตาทองเรามาธรรมชาติ แหม แต่มันอยู่หม่องไหน ผักสาบเนี่ย โอ้ ในป่าในดง ผักสาบมันอยู่เลิกตัวใหญ่ นะ เออ มันอยู่เลิก อยู่หม่องป่าเลิก พากันไปหรือว่าบ้านเฮา เออน่ะ เออ นั่นเต็มอยู่ ผู้หนึ่งก็เก็บเอาแต่หญ้าหยุ่ม เก็บเผื่อข่อยนำแน่ เออน่ะ หมาเก็บอันอื่นบ่ เก็บได้นี่ แม่นหญ้าหยุ่มจริง แม่น นี่แหละ แม่นหมดนะ ครับ ภายในเก็บเอาไปต้มไปหยังนั่น ยังเห็นอยู่ โอ้ย ตายกู ไป เอาว่าสิบ่ได้มาโขกไป มีหยัง เอาหยังไปปลูก เอาหลาย เอาหยัง มันบ่นี่ดอก มันบ่เกิดง่ายๆ ใด ขอบคุณค่ะ ชวน เอาง่ายบ่ ไป ห่วย นี่จะเอามาใส่ เออ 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 เอ้ย กูเคยเหงาะกู ว่าแต่สิพากูเข้าห้องแอร์ พากูมันดูตาดูเบิ่ง โอ้ย บ้านมึงมีโพงมีตาได้สิบ่ นี่นะ ไอ้ดูบ้านมึง เขาเจ้าก็หาเห็ดขายที่กันมาข้างทาง ไอ้ดูบ้านมึงเขาเจ้าเลี้ยง เขาเจ้าไปไต่ยามคืนเลยจ้ะ ไต่เขียด เอาทอง อุ้ย เบิ่งขะเยอะขะเยอะ ไปจ้างถือหลายมา เพราะว่าบ้านมันอยู่ เหยียบหลายหลาย อัด พามาส้มโขกส้มปลาส่ำนี่แหละ เดี๋ยวไปป่ายนา ไปป่ายต่อไปบัดนี้ ไปเรื่อยๆ หาอยู่หาอยากไปเรื่อย ๆ พออันใดเอาอันนั้นมาติ ฟังโดดนะ เฮ้ย ฟ้องเดี๋ยวมันสิไปถึง บ่ได้ฟังโดด เฮ้ย แล้วกำลังเดินทางกลับเด้อค่ะพี่น้อง ติดตามตอนต่อไปเด้อค่ะพี่น้อง ว่าสิหาหยังต่ออีก คลิปถัดไปเนาะค่ะเนาะ จบคลิปไปเพียงส่ำนี้แหละค่ะ สวัสดีค่ะ